天空 TV. 大家好, 안녕하세요. 티엔콩입니다. 오늘도 코끼리와 꿀꿀이 시리즈를 가지고 왔어요. 제가 오늘 가지고 온 책은 小猪害我打喷嚏. 돼지가 자꾸 날 재채기 나게 해 라는 책입니다. 보다시피 코끼리가 이렇게 콧물을 닦고 있죠? 돼지 때문에 자꾸 재채기가 나나 봐요. 어떻게 된 일인지 한번 볼까요? 코끼리가 막 재채기를 하죠. 에취, 에취. 에취가 중국어로 뭘까요? 얘가 小猪害我打喷嚏. 나? 我吗? 이렇게 하고 있네요. 코끼리가 이렇게 앉아서 놀고 있는데 뒤에서 돼지가 떼굴떼굴 굴러오면서 코끼리를 불렀어요. 小象! 코끼리야! 今天想干点什么呀? 오늘 뭐 하고 싶어? 我想 나는 이렇게 말했어요. 啥? 뭐? 이랬네요. 코끼리가. 아가 뭐죠? 怎么啦? 왜 그래? 아이? 아라딩? 아리바바? 아로 시작하는 건 다 말하고 있어요, 지금 코끼리가. 뭐라고 하는 거야? 아티! 애취를 중국어로는 아티라고 하네요. 아티! 하고 재채기를 코끼리가 하니까 돼지가 뿅! 날아가 버렸어요. 코끼리가 무거운 만큼 재채기를 하니까 힘이 엄청나네요. 시료. 이거야. 훌쩍을 시료. 시료. 콧물을 닦았어요. 你没事吧? 너 괜찮지? 너 괜찮지? 我不知道啊. 我잘 모르겠어. 나 티! 또 뿅! 날아갔어. 이상하다. 我停不下来. 이상해, 나 멈춰지지가 않아. 我停不下来. 티!停不下来打喷嚏. 재채기가 멈추질 않아. 어지러워. 더晕了. 어지러워요. 안 돼! 이러네요. 아유, 어지러지. 뭐가 안 되는 거죠? 不会是 설마 아니겠지? 不会是 뭘 말하는 걸까요? 설마 不会是小猪过敏症吧? 설마 나 돼지 알러진 아니겠지? 뭐라고? 티! 뿅뿅뿅뿅. 아니, 잘 있다가 갑자기 돼지가 나타나니까 계속 재채기를 하잖아. 그러니까 코끼리가 샤오샹이 돼지 알러지인가 생각을 했나봐. 알러지가 걸리면 에취 이렇게 하거든요. 알러지 반응이 있으면 你打喷嚏就不能轻点吗? 너 재채기 좀 살살 할 수 없니? 对不起. 미안해. 그게 잘 될까요? 그치만 如果我有小猪过敏症 만약에 내가 진짜로 돼지 알러지에 걸린 거라면 돼지 알러지가 있다면 我就再也不能靠近你了 그럼 나 다시는 너랑 가까이 갈 수가 없어. 뭐이? 我们就做不成朋友了 그럼 우린 이제 친구가 될 수 없는 거야? 我们就要永远说拜拜了 그럼 우리 영원히 빠이빠이 해야 되는 거야. 돼지가 글쩍글쩍해요. 코끼리가 엄청 심각해요. 다 울어요. 可是小象 그치만 코끼리야 라고 뭔가 말하려고 했는데 别 입을 가리고 别 그러지마 하지마 什么都别说 아무 말도 하지마 하고 입을 가려버렸어요. 太迟了 너무 늦었다고 하고 울고 가버렸어. 나는 또 시작되나봐요. 코끼리 무서워요, 그쵸? 돼지 헬멧 썼어요. 무서워. 티. 귀엽게 끝났네요, 웬일로?
바이바이. 샤오샹. 어떡해요. 슬픈 이별을 맞았네요. 누구예요, 얘는? 고양인데 청진기를 메고 있죠? 의사인가 봐요. 시려. 눈물을 뚝뚝 흘리면서 훌쩍훌쩍 가고 있어요. 시려. 你还好吗, 小象? 너 괜찮니, 코끼리야? 不, 아니, 我一点儿也不好, 猫医生. 아니요, 나 전혀 괜찮지 않아요, 고양이 의사 선생님. 청진기를 대고 있어요. 진찰하나 봐요. 我得了小猪过敏症. 깜짝이야. 나 돼지 알러지 생겼다고요. 我再也不能去见小猪了. 나 다시는 돼지를 만날 수가 없나 봐요. 그 사이에 체온계를 꺼내고 있어요. 입에 넣고 小猪可是我最好的朋友啊. 그치만 돼지는 내 제일 친한 친구란 말이에요. 티! 체온계가 뿅 날아갔어요. 이거 보세요. 체온계가 원래 흰색이 이만큼 있었는데 거의 없어졌죠. 올라갔죠. 체온이 높은가 봐요. 열나나 봐. 깜짝 놀랐어. 老天爷,现在我还得了猫咪过敏症. 하느님, 나 이제는 고양이 알러지까지 생겼나 봐요. 왜 그렇게 얘기하죠? 猫咪过敏症. 아까 돼지랑 있을 때 재채기했는데 이젠 심지어 고양이랑 있는데도 재채기를 했어요. 그럼 고양이 알러지도 있는 건가요? 펑! 절망했어요. 넘어졌어요. 펑! 근데 고양이가 보니까 열이 나죠. 알레르기 반응이 있을 때는 열이 날까요? 我觉得你根本没得小猪过敏症. 내가 봤을 때는 넌 무슨 돼지 알러지 그런 건 걸리지도 않았다고. 也没得什么猫咪过敏症. 그리고 고양이 알러지도 걸린 게 아닌 것 같은걸? 잉? 코끼리가 눈이 띵글. 你只是感冒了. 너는 그냥 감기야. 감기 걸렸다고. 感冒? 감기요? 对,你病了. 그래, 너 그냥 아픈 거라고. 我病了. 太棒了. 신났어. 감기 걸렸다 그러는데 太棒了, 너무 잘 됐다 하고 코끼리가 엄청 신나해요. 보통은 감기 걸렸어, 너 아파 그러면 슬퍼야 되는데 이건 무슨 상황이래. 谢谢你, 猫医生. 너무 고마워요, 고양이 의사 선생님. 왜 이렇게 고마워할까요? 다들 아시죠? 小猪,小猪, 好消息. 돼지야, 돼지야, 좋은 소식 있어. 아우 시끄러워. 정신없어. 너무 꽉 껴안았나 봐요. 我感冒了. 나 감기 걸렸대. 이거 돼지 봐요. 지금 뭐죠? 돼지 콧물 흘리고 재채기 하나 봐요. 휴지로 닦고 있어요. 祝你健康. 그래, 건강해지길 바랄게. 곧 낫길 바랄게. 이러면서 돼지가 얼마 있었네요. 이게 만약에 돼지 알러지였다면 얼마 쓸까요? 진짜 감기였나봐요. 그러니까 아까 전에 코끼리가 에취에취 돼지 앞에서 엄청 많이 했죠. 그래서 침 튀어서 얼마나봐요. 정말 감기 많네요. 그래서 결국은 돼지도 입에서 열이 나고 몸에서 열이 나고 추워서 똘똘 목도리도 감고 있고 어쨌든 결론적으로는 둘이 계속 친구를 할 수 있게 됐답니다. 小猪小象 이야기는 그래서 이렇게 끝났습니다. 大家下次再见，拜拜。